చూడండి అన్న డ్రా చేశారు. అండ్ అలాగే మా గిల్డ్ వచ్చేసరికి 4th లెవెల్కి వెళ్ళిపోయింది. ఈ సందర్భంగా ఏంటంటే ఒక కొత్త మోడ్ అనేది వచ్చిందన్న. దీని పేరు వచ్చేసరికి స్ట్రాంగ్ హోల్డ్. అసలు చాలామంది అనుకుంటారు అనమాట, అసలు ఈ స్ట్రాంగ్ హోల్డ్ ఎందుకు తెచ్చారబ్బా, ఇది ఏంటిది, ఎందుకు ఉపయోగపడుతుంది, అసలు ఏం అర్థం కావట్లేదు అని అనుకుంటారు. మీరు అలాగ అనుకుంటే చాలా తప్పు, అది తప్పన్నా. ఎందుకంటే ఇవి ఆడితేనే మీకు అనేది యాక్చువల్గా అయితే ఎప్పుడో ఎండైపోయింది అనుకుంటా. ఎండైపోయింది, బట్ ఎక్స్ప్లెయిన్ చేస్తానన్న, చాలామందికి తెలియదు కదా. అయితే ఏంటంటే మనకి స్టార్ట్ చేస్తే తెలుస్తుంది. లైక్ చేయండి అన్న, ఎవరెవరు చూస్తున్నారు లైక్ చేయడం మాత్రం మర్చిపోకండి అన్న. చూడండి అన్న, మంచిగా ఎక్స్ప్లెయిన్ చేస్తాను, అంతేకాకుండా ప్రాంక్స్ చేస్తా, అలాగే హీరోకి కూడా పుష్ చేసేస్తాను అన్న నేను అప్పుడే. ఈడెవడన్నా ఫోన్ ఎప్పుడు యాక్టివేట్ చేశాడు పాపం, తెలియదు అనుకుంటా ఫోన్ ఎలా వాడాలో ఎప్పుడు వాడాలో. ఎక్స్ప్లెయిన్ మొదలు పెడుతున్నా అన్న. చూడండి ఇక్కడ మనకి వచ్చేసరికి పైన ఏదో ఉంది కదన్న, పైన ఇదిగోండి ఇక్కడ చూడండి, ఆరెంజ్ ఎఫ్ కాయిన్స్ అండ్ అలాగే బ్లూ ఎఫ్ కాయిన్స్ ఉన్నాయి కదా, 00 అని. అని మీకు డౌట్ రావచ్చు. ఆగండి, చెప్పడానికి నేను ఉన్నాను కదా, కంగారు పడకండి. ఏంటంటే మనకి నార్మల్ క్లాస్ కోడ్లో కానీ క్లాస్ కోడ్ ర్యాంకుల్లో కానీ మనం ఒక రౌండ్ గెలిస్తే ఒక పాయింట్ వచ్చింది. అలాగే ఈ టవర్స్ అనేటివి ఉన్నాయి కదా, ఆ టవర్స్ లోపల ఉండే కొద్దీ ఇది కొంచెం చూడండి, ఆ టవర్స్ లోపల ఇంకో ఎఫ్ఎఫ్, ఇప్పుడు నేను పాయింట్ పెట్టానా స్కోప్ 1x పాయింట్, ఆ పాయింట్ అనేది ఎక్కడ పోతుంది, FF61 అది పాయింట్ మీద కదా, ఆ ఎఫ్ఎఫ్ కాయిన్స్ అనేటివి దాని లోపల ఉంటాయి. మనం ఏ టీం అయితే దాని లోపల ఎక్కువగా ఉంటుందో అదిగో అవి తగ్గి 83 ఉన్నాయా చూడండి, 82, 81 అవి తగ్గి ఇక్కడ ఆరెంజ్ టీం వాళ్ళకి పెరుగుతున్నాయి. అంటే దాని లోపల ఉండే కొద్దీ దాంట్లో కనీసం ఒక 300 దాకా ఉంటాయి. అయితే ఆ 300 అన్నీ కూడా దాని లోపల ఉండే వాళ్ళకి వెళ్ళిపోతూ ఉంటాయి అన్నమాట. ఈ రెడ్ టీం ఉందనుకో, రెడ్ టీం వాళ్ళకి వెళ్ళిపోతూ ఉంటాయి, రెడ్ టీం ఉంటే రెడ్ టీం వాళ్ళకి వెళ్ళిపోతూ ఉంటాయి, అలాగనమాట. అయితే మనం చంపాక కూడా వాళ్ళ లూట్ బాక్స్ ప్లేస్లో అక్కడ ఈ ఎఫ్ఎఫ్ కాయిన్ అనేది ఉంటుంది. ఓకే, ఆ ఎఫ్ఎఫ్ కాయిన్ అనేది ఉంటుంది, అలాగే కలెక్ట్ చేసుకోవాలన్నమాట. అలా కలెక్ట్ చేసుకుంటూ ఉండాలి. దాని తర్వాత అలా కలెక్ట్ చేసుకుంటూ లాస్ట్కి మనకి 300 ఎఫ్ఎఫ్ కాయిన్స్, వాళ్ళకంటే ముందే మనకి 300 ఎఫ్ఎఫ్ కాయిన్స్ వచ్చేస్తే మనం విన్నర్స్ అన్నట్టు. లేకపోతే మనము 350, వాళ్ళు 290, అప్పటికి ఈ పైన ఉండే 7 minutes టైం అయిపోయింది, అప్పుడు వాళ్ళు గెలిచేస్తారు. ఒకవేళ మనది 290 వాళ్ళది 280 ఉందనుకో, టైం అయిపోయింది అనుకో పైన, అప్పుడు మనం గెలిచేస్తాం అనమాట. అర్థమైంది అనుకుంటున్నా, అర్థమైందా? అండ్ ఆటోమేటిక్గా చూపించేస్తాను చూడండి. వీళ్ళు ఒక పర్టికులర్ ప్లేస్లో అనేది స్పాన్ అవర్ అన్న, ప్రతి టయానికి కూడా ఒక్కొక్క ప్లేస్లో అయితే స్పాన్ అవుతూ ఉంటారు. అండ్ అంతేకాకుండా దీంట్లో స్పెసిఫైడ్గా చాలా ప్లేసెస్లో ఉంటాయన్న, ఆ ఒక కింద చోటనే ఉండదు. ఇప్పుడు అది అక్కడ ఉండాల్సింది, ఇప్పుడు చూడండి మనకి ఇక్కడికి వచ్చేసింది. అది సి పార్ట్, ఇది వచ్చేసరికి మనకి బి పార్ట్ అనమాట. అలాగ మారుతూ ఉంటాయి, కొద్దిసేపటికి మారుతూ ఉంటాయి అన్నమాట. చంపేశారా అన్న, అదిగో నేను చచ్చాక అక్కడ ఉందా, దాన్నే అంటారు అన్న. ఓకేనా,
అదిగోండి అన్న, తీసుకోగానే నా దాంట్లో ఒకటి పెరిగింది. ఇదిగోండి అన్న, మన దగ్గర ఈపీ ఉంటే ఆటోమేటిక్గా కే క్యారెక్టర్లకు అనేది పెరిగిపోతూ ఉంటుంది అనమాట. ఈ మోడ్లో వచ్చేసరికి మనకి చంపేసాడన్న వాడిని, మనకు కనిపించడు. బట్ అండ్ ఈ హుక్ అనేది కొంతమంది చాలా మందికి తెలుసన్నా, ఒక 100%లో 1% మెంబర్స్కి అయితే తెలియదు. ఇప్పుడు చూడండి, ఈ హుక్ని పాయింట్ పెట్టినప్పుడు రాంగ్ అని చూపిస్తుంది కదా ఈ రెడ్ మార్క్, అంటే ఇప్పుడు నేను త్రో చేయలేనని. అదే ఒకవేళ అక్కడ చూపెట్టినప్పుడు ఇట్లా నార్మల్ పాయింట్ చూపెట్టింది అనుకో, అక్కడ నేను వెళ్ళగలుగుతున్నాను. ఇలాగ వెళ్ళిపోవచ్చు అన్న, గాల్లో ఉన్నప్పుడు కూడా వెళ్ళిపోవచ్చు. అర్థమైంది కదా అన్న, అంతే. ఇంకా అంతకుమించి ఏముండదు అన్న దీంట్లో. అవి కలెక్ట్ చేసుకుంటూ ఉండాలి, వాటితో వేస్తూ ఉండాలి. ఓ మై గాడ్, చూసారా అన్న, దగ్గర ఉండగా కూడా వాడు ఎలా కొట్టాడు. ఏదైనా అడ్డం ఉండకూడదన్న మన దారిలో, అడ్డం ఉంటే మాత్రం మనం వెళ్ళలేము చెప్తున్నా. ఓ మై గాడ్, చూసారా అన్న, ఇక్కడ కింద అక్కడ ఉన్నాడు అనమాట. చలో MP40 అయితే వచ్చేసింది అన్నమాట అన్న. మనది మనమే కలెక్ట్ చేసుకోవచ్చు అన్న, గుర్తుపెట్టుకోండి. ఇది ఉండేలా చంపగానే ఇది కలెక్ట్ చేసుకుంటే పైన చూడండి 67 ఉండింది, 70 అయిపోయింది. అలాగనమాట అన్న. ఇప్పుడు చూడండి పైన వచ్చేసరికి ఎంత ఉంది, 69 కదా, కలెక్ట్ చేసుకున్న 70, మళ్ళీ 74. అంటే అక్కడ లోపల కూడా ఎవరో ఉన్నారు, అది కలెక్ట్ చేసుకోవడం వల్ల మన టీంకి ఎక్కువ వచ్చేసినాయి అనమాట. ఇంకా నాది నేను కలెక్ట్ చేసుకున్నా కానీ వచ్చేసింది. చూడండి అన్న, అసలు ఎన్ని గణము. ఎవరు కలెక్ట్ చేసుకున్నా వచ్చేసాయి అన్న మన టీంలోకి. మీరు కకృతి చూడండి అన్న, వాళ్ళది 212 అయిపోయింది అన్న, వాళ్ళది 212 అయిపోయింది. ఇప్పుడు మనమైతే పైకి వెళ్ళాల్సిన సమయం. ఓ మై గాడ్, ఇలా ఒకసారి ఫెయిల్ అవుతూ ఉంటుంది అన్న. సరే యార్, ఓపిక ఉండాలన్నా మనకి. ఓపిక కంటే కూడా ఇలాగ మార్చుకోవాలన్నా, షిఫ్ట్ చేసుకోవాలి. ఇదన్నమాట అన్న, ఇదన్నా మొత్తానికైతే. ఓ పోయిందన్న, చూసారా ఇక్కడ ఉండేది ఇప్పుడు అక్కడికి వెళ్ళిపోయింది, చూసారా? అదనమాట అన్న, ఇంకా అర్థమైంది అనుకుంటున్నాను నాకు తెలిసి. చంపడే వద్దన్న, దీంట్లో ఏమో అయిపోతుంది. ఓ మై గాడ్, ఓ షట్, ఎలిమినేట్ అయిపోయాను. సారీ. డిఫీట్ అన్నా. ఇంకో చూడండి, వాళ్ళ 300 వెళ్ళిపోయింది అనమాట. అది అర్థమైందన్న, అదనమాట అన్న. అట్లా 300 వెళ్ళిపోతే మనం గెలిచేస్తాం, 300 వాళ్ళు వెళ్తే వాళ్ళు గెలిచేస్తారు. నాకు తెలిసి ఇది బోరెస్ట్ అన్న, బోరింగ్ అనుకుంటా అన్న. దీనికంటే బెస్ట్ మన క్లాస్ కూడా బెస్ట్ అనుకుంటా. ఎస్, మన క్లాస్ కూడా బెస్ట్ అన్న. చలో అన్న, ఈరోజుకి మన వీడియో వచ్చేసరికి ఇంతే. ఇంకా మీకు ఎలాంటి వీడియోస్ కావాలన్నా నేను చేస్తానన్నా. మీరు ఏ వీడియో పెట్టమన్నా కానీ నేను పెడతానన్నమాట.
చలో అన్న, ఈరోజు మన వీడియో అయితే ఇంతే అనమాట. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్ అన్న. Bye-bye. See you later. See you in the next video. Bye-bye. Stay home, stay safe. Bye-bye.